자, 오늘의 말씀은 마태복음 18장 18절입니다. 今日の御言葉はマタイの18章18節です。 진실로 너에게 이르노니 무엇이든지 너희가 땅에서 매면 하늘에서도 매일 것이요 무엇이든지 땅에서 풀면 하늘에서도 풀리리라. 誠にあなた方に告げます。何でもあなた方が地上でつなぐなら、それは天においてもつながれており、あなた方が地上で解くなら、それは天においても解かれているのです。 아멘. 아멘. 제가 목회자 자녀로서 쭉 교회에서 자라났잖아요, 그죠? 私は牧会者の子供、息子としてもう幼い頃からずっと教会でいたんですね。 그래서 정말 많은 성도님들을 배웠어요. それでこれまでの人生で本当にたくさんの信徒の方々に会ってきました。 근데 제가 그 모습들을 보면서 한 가지 하나님에 대한 의문이 있었는데 그것이 뭐냐면 でも昔からその姿を見てきて一つ神様に対して疑問があったんですね。でそれは何かというと 교회라는 곳은 썬데이 크리스찬들도 있는가 하면 教会という場所は日曜日だけ来るサンデークリスチャンもいれば 정말 열심인 성도님들도 계세요. 그 中 중에는. には本当に熱心にいるそういうクリスチャンもいるんです。 근데 그 누구보다 열심히 기도하고 그 누구보다 열심히 봉사하고 그 누구보다 열심히 하나님을 위해서 살려고 하는데 その誰よりも一生懸命奉仕して誰よりも熱心に祈って誰よりも神様のために生きていこうとしているのに 그 중에 어떤 부분의 분들은 많은 열매를 맺는 분들도 계신데 そのうちの、ある一定の方々は多くの実を結ぶ人もいます。 제 의문은 이것인데 でも私の疑問はこれだったんですね。 그분들 중에는 아무런 열매를 맺지 못하고 끝까지 가는 분들이 있어요. でも多くの場合その方々の中には何の実も結ぶことなく最後まで行く人がいるんです。 저는 젊었으니까 그분들의 삶을 보잖아요. 그래서 끝까지 보잖아요. 끝까지. 私 어렸으니까. は幼かった、小さい時から見ていましたからその方々の終わり人生の終わりまで見るんですね。 끝까지도 열매를 못 맺고 끝나요. 最後まで人生の終わりまで何一つ実を結ぶことなく人生を終えます。 제 의문은 무엇이냐면 하나님은 뿌린 대로 거두시는 하나님이시잖아요. 私の疑問はこうだったんです。神様はまいた通りに刈り取らせるお方ですよね。 이제 시간도 얼마 남지 않았는데 지금쯤 열매가 맺어져야 돼요. もう人生の終わりを迎えている方がいてもう残り少ない人生だから今は実を結ばなきゃいけないんじゃないでしょうか。 그렇게 열심히 하는데 그렇게 열심히 기도하는데 왜 아무런 열매가 안 맺어져요? 라는 거죠. あんなに熱心に奉仕してあんなに熱心に祈っているのになぜ何一つ実を結んでいないんでしょうか。 여러분 오늘 설교를 아주 신중하게 들으셔야 돼요. 皆さん今晩のメッセージを真剣に聞いてください。 왜냐하면 오늘 그것에 대해서 주님께서는 우리에게 말씀하고 계시기 때문입니다. なぜなら今晩主はこのことについて私たちに語ってくださるからです。 여러분이 제가 말씀드릴 때 이것을 정말 원하신다면 크게 아멘 해주세요. 皆さんが本当に御言葉を聞くときにそれを求めているならば大きくアーメンしてください。 하늘문이 열리고 여러분의 가족들이 다 구원받기를 원하십니까? 天の門が開いて皆さんの家族がみんな救われることを望んでいますか？ 아멘 소리가 좀 작은데? ちょっと小さいかなと思います。 아멘이죠. 그죠? 本当にアーメンですよねこれは。 하나님의 약속처럼 30배, 60배, 100배로 열매 맺기를 원하십니까? また神様の約束の通りに30倍、60倍、100倍の実を結びたいと思っていますか？アーメン。 좀 괜찮아요. マシになりました。 신앙생활이 무거운 짐이 아니라 늘 하늘의 기쁨과 즐거움을 누리고 싶으십니까? 信仰生活が重いこの重荷ではなくていつも天の喜びを持って信仰生活したいですか？ 아멘이죠. 아멘 여러분 됐어요. 아멘 하셨어요. 도장 もう 찍으셨어요. 皆さんアーメンと言って今印を押しました。 근데 이 마지막 질문에도 아멘을 그래서 하셔야 돼요. でもそのテンションで最後の質問にもアーメンしなきゃいけません。 하늘의 문을 여는 열쇠는 여러분이 하셔야 돼요. この天の門を開くということ鍵は皆さんに渡されています。 하나님이 하시는 것이 아니라 여러분이 하셔야 돼요. それを開くのは神様がなさるのではなくて皆さんがやることなんです。 여러분이 하지 않잖아요. 영영토록 매여 있어요. 皆さんがやらなかったら永遠につながったままです。 하나님께서 하시는 말씀은 내가 기다리라고 한 것이 아니라 내가 풀어야 돼요. 神様の御言葉を見ると私たちが待ち望むんじゃなくて私たちが解かなくてはなりません。 묶여진 것, 메어진 것을 내가 풀어야 돼요. 縛られているものつながっているものを私がこれを解かなきゃいけないんです。
우리가 이것을 잘못 보면은요, 되게 믿음이 좋은 사람 같아요. 私たち 나는 が 하나님을 기다리고 있어요라고. 私はすべて主に委ねて主を待ち望んでいますって言ったら信仰が深いかのように錯覚します。 세상 가치관 중에는요, 종교심이라는 게 있어요. この世の価値観の中には宗教心というのがあるんですね。 종교심은 되게 하늘나라 가치관 같이 보여요. この宗教心というのは一見神の御国の価値観のように見えます。 그러나 이 땅의 종교심이에요. 믿음이 아니에요. でもそれはあくまでもこの地上の宗教心であって信仰ではありません。 마태복음 25장을 보시면요, 주인을 기다리는 종이 나는 주인이 이런 것을 원하셨다라고 스스로 생각하잖아요, 그죠? マタイの25章を見ると主人を待っているしもべは私は主人がこういう方だと思っていました、これを求めていると思っていましたと思うんです、 그래서 ね、 나는 최선을 다했다라고 말해요. だからしもべは私は最善を尽くしましたと言うんです。 그러나 주인은 뭐라고 하는 줄 아세요? でも主人は何と言うでしょうか。 악하고 게으른 종아라라고 해요. 悪い怠け者のしもべだと。 주인의 마음을 전혀 모르는 거예요. それは主人の心を全く分かっていないんです。 주인의 뜻이 아니라 종교심 속에서 내가 이러면 될 것이다라고 생각했다라는 것입니다. 主人の心、御心ではなくて宗教心の中で自分がこうすればいいだろうと思っていたんですね。 저는 정말 이런 것이 정말 안타까워요. 계속 기다리고 있어. 私はこれがすごくもどかしいのがずっと待ってるだけの人がいます。 하나님 언제 하늘의 문을 열어주실 것입니까? 지금입니다. 지금입니까? 언제입니까? 神様いつ天の門を開いてくださるんですか、今ですか、いつまで待てばいいんですかと。 하나님의 음성을 잘 안 들어서 그래요. 그 문제가 뭐냐면은 それは神様の御声を正しく聞いていない証拠なんですね。 종교심을 가진 사람이랑 하나님 나라 가치관을 가진 사람이 뭐가 다르냐면 열심도 똑같고 헌신도 똑같고 뭐가 다르냐? この宗教心を持っている人と神様の御国の価値観を持っている人の違いは何かというと、熱心さも同じだし一生懸命やろうとするのも同じです。 들을 귀가 없다라는 거예요. でも宗教心を持っている人は聞く耳を持っていません。 하나님의 말씀을 들을 귀가 없어요. 神様の御言葉、御声を聞く耳がないんです。 내 열심이, 내 종교심이. 自分の熱心さ、自分の宗教心。 그러니까 제가 여러분 지금 말씀드리는 것인데 이게 나중에 여러분이 후회하지 않도록 하기를 위해서 제가 말씀드리는 거예요. ですから皆さん、今私が皆さんにお伝えしているのは皆さんが後々後悔することがないように、そのために今お話ししています。 왜냐면 제가 본 분들 중에는 죽어서도 그 일이 안 일어나요. なぜなら私が見てきたその信徒の方々の中には死んでもその待ち望んでいたことがなかったからです。 평생을 기도했는데 죽었는데도 그 열매가 없어요. 그럼 뭐예요, 도대체? 一生涯待ち望んでいて祈っていたのに死んでも待ち望んでいたものが来ない。そしたらその一生はどうなってしまうでしょうか。 하나님이 분명히 들을 귀가 있었다면 말씀하실 거예요. 네가 풀어야 돼. 神様がもしその人に聞く耳があったならば必ず言われたと思うんですね。あなたが解かなければならないと。 여러분, 기도도 그렇고 회개도 그렇고 전반적으로 이 신앙생활이라는 곳에서 이 누룩이 깊이 자리 잡고 있어요. 皆さん、この祈りもそうだし悔い改めというのもそうですけども、この間違った考えがこうパンダネのように今広がっている状態ではあります。 이게 스스로 믿음이라고 생각하는 거예요, 지금. 自分では自らこれを信仰だと思ってるんです。 근데 정작 하나님이 원하시는 것이 무엇인지를 들으려고 하지 않아. でも本当に神様が望んでいるものは何かということを聞こうとしない。 얼마나 많은 분들이 기도를 합니까? 계속 기도해요, 계속. どれほど多くの方が祈っているでしょうか。しかもずっと熱心に祈っています。 제가 하나 예를 들게요. じゃあ私が一つ例え話をしますね。 제가 만약에 예예요. 皆さん、これ例え話ですよ。分かりやすくするための。 어제 우리 와이프랑 대판 싸웠다고 합시다. じゃあ昨夜妻と大喧嘩をしたとします。 아, 왜 이렇게 좋아해요, 다들? なんかみんなすごい嬉しがってますね。 왜 이렇게 웃고 있어? もうニコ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 して。 예예요, 예. 例え話です。 대판 싸웠어. 大喧嘩をしました。 근데 종교인들은 뭐냐? 그 아침에 그 다음 날 아침에 새벽 예배 나오잖아요, 그죠? じゃあ宗教人は何をするか。次の朝蒼天祈祷会に来ます。 아무것도 없는 것처럼 와서 기도하고 있어요. 何事もなかったかのように来て祈ります。 근데 자신은 알아.
기도가 안 돼. 自分自身は分かっているはずなんですね。祈りが出ないと。 아까도 말씀드렸잖아요. 살아계신 하나님이 왜 살아계신 하나님이냐? 자꾸 여러분에게 말씀하시기 때문이에요. 先ほども話したように生きておられる方、神様がなぜ生きておられる神様なのかというのは皆さんに語ってくださるからなんです。 기도의 자리에 앉기 전부터 나는 지금 불편해. 하나님이 자꾸 나한테 찔림을 줘. その祈りの座につく前までもですね、前からすでに神様は自分の心にこの呵責を与えてくださるんです。 근데 종교인들이 웃긴 게 뭐냐면은 이 가책이 있어도 모르는 척하고 기도로 때려 박아 그냥. でも宗教人の面白い場所は何かというと、呵責があっても負担を感じても何事もなかったかのように無視してそのまま祈りで攻めていくんです。 불편하면 불편할수록 감정적으로 기도를 해. もう心が痛い、もう不満があったり何かもどかしさがあればあるほど感情的に一生懸命祈ります。 그래서 기도를 이렇게 하다가 祈りを一生懸命するんですね。 생각이 지금 하나님께 없죠. 지금 상황이 있죠. 지금 그 それは 사람이랑 考 싸우는 거. えが祈ってはいても神様に向かっているのじゃなくて頭の中ではその状況を思い起こしているんです。 상대방을 생각하면서 기도의 소리가 점점 커져. 화가 나니까. 相手のことを思えば思うほど苛立ちで声は大きくなっていきます。 하샬라라 파카바라바라. 大声で祈るんですね。 이게 기도예요. 皆さんこれが祈りでしょうか。 이게 기도냐고요. これが祈りでしょうか。 감정으로 이게 하나님께서는 우리 기도가 진짜 바른 기도를 하려면 들을 준비가 되어 있어야 돼요. 神様の御前で私たちの祈りが正しい祈りとして捧げられるためには私たちが聞く耳を持たなくてはなりません。 자꾸 내 기도만 해. いつも自分の祈りだけを一方的にやります。 살아계신 하나님 안에서의 기도와 다른 타종교의 기도가 뭐가 달라요, 그럼? 生きておられる 내 神 할 様 만한 말 の 할 거면? 御前での祈りと他宗教の祈り、自分のことを一方的にただ言っているならば何が違うでしょうか。 아니 기도의 자리에 왜 나오는 거야? 하나님의 뜻을 알려고 하는 게 아니면 神様の御心を知ろうとしないのであればなぜ祈りの場所に来るんでしょうか。 도대체 그 자리에 뭐 하고 있는 거야? 나 이해가 안 돼요. 私はその場所でがむしゃらにやってるのを見ると理解ができません。 제 예를 들자면은 じゃあ例えをまた話しますね。 저도 이제 과거에 아주 먼 과거 先ほどは、例え話で昨夜と言ったんですけども、私も過去に遠い昔にの話をしますね。 기도를 막 하는데 안 나와 이게 입에서. 祈らなきゃいけない。でも口から祈りが出てこないんです。 근데 벌써 하나님이 뭘 원하시는지는 알아. 지금. でもすでに心の中で神様が何を求めておられるかっていうのは知っているんです。 아 저는 이만큼밖에 안 했어요. 저기는 저렇게 크게 했어요, 여러분. 神様、私はこのくらいしかしない。でも向こうはあんなに大きいことをしました。 계속 아무 소리 で 안 も 나. 神様からは何の答えも得られません。 근데 여러분 경험해 보셨겠지만 그럴 때는 기도하지 마세요, 여러분. で皆さんそういう時はですね、経 가만히 験した方はもうがむしゃらにただ感情をぶつけるのではなくて 혼, 静まってください。 혼자 막 방언 때리지 마요. 一人で 조용하세요. もう威厳に感情をぶつけないで静まってみてく 그리고 ださい。 하나님의 음성을 들으려고 하세요. そして神様の御声を聞こうとしてみてください。 여러분의 그 가책과 똑같은 말씀을 하실 거예요. 변함없이. そしたら変わることなく皆さんに与えられた呵責と同じことを主は言われます。 너 지금 기도할 때가 아니고 가서 아내랑 화해해야 돼. あなたは今ここで祈っている場合じゃないよ。行って妻と和解しなさい。 이 땅에 매어져 있는 것을 풀어야지 하늘에서도 풀려. この地上でつながれているものを解くときに天でつながれているのも解かれるんだよと。 자꾸 종교적인 기도로 시간 때우려 하지 마. 이러실 거예요. きっとこの宗教的な祈りで時間を潰すなと必ず言われるはずです。 주님은 하나님의 말씀은 우리의 삶 속에 회복을 주시려고 하시는 것이기 때문에 우리는 들어야 돼요. 主は主の御言葉、神様の御言葉は私たちの人生で回復を与えられる方なので私たちは必ず聞かなくてはなりません。 그리고 그 말씀을 듣고 그대로 행할 때 기적이 일어나는 거예요. そしてこの御言葉を聞いてそのまま行うときに奇跡が起きます。 여러분이 하늘에 대고 하늘 문을 열어주세요 하기 전에 皆さんが天に向かって天の門を開いてくださいと言う前に 그 천국의 열쇠를 누구에게 주셨는가를 한번 보세요. その天の鍵を誰に与えられたのかということをまず見てください。 예수님께서는 베드로에게만이 아니라 믿는 모든 그리스도를 따르는 자들에게 약속하신 내용입니다. イエス様はペテロだけにではなくて信じるすべての人に約束された御言葉なんです。 마태복음 16장 19절의 말씀입니다. マタイの16章19節
19절, 16장 19절입니다. 16章19節 내가 천국 열쇠를 너에게 주리니 네가 땅에서 무엇이든지 매면 하늘에서도 매일 것이요 네가 땅에서 무엇이든지 풀면 하늘에서도 풀리리라 하시고 私はあなたに天の御国の鍵をあげます。何でもあなたが地上でつなぐなら、それは天においてもつながれており、あなたが地上で解くなら、それは天においても解かれています。 아멘. アメン。 예수님이 열쇠를 누구에게 주셨다라고요? 여러분에게 주셨다라는 イ 거예요. エス様が鍵を誰に与えられたのか、皆さんに与えられたんです。 자꾸 하늘 열어달라고 하지 말고 여러분이 보셔야 돼요. だからずっと天を仰いで早く開いてくださいって言うんじゃなくて、皆さんが解かなくてはなりません。 정말 믿음 좋은 것처럼 보이지만 그것은 종교심이에요. 게으르고 악한 거예요. それは本当に信仰深いように見えるけれども、それはただの宗教心であって怠けている悪いしもべなんです。 이것이 회개에서도 그대로 나타나는데요. 이 잘못된 누르기, 종교심이. この宗教心というパンダネは悔い改めにおいても間違った形で現れてきます。 한국에 2007년 개봉된 영화 중에 밀양이라는 영화가 있습니다. 韓国で2007年に公開された映画の中でミリャンという映画があるんですね。 아주 심각한 기독교의 잘못된 사고방식을 그리고 있는 영화인데 これは本当に間違ったキリスト教のその思考を描いている映画なんですけれども、 한 여성 주인공이 있는데 남편은 외도로 하다가 교통사고로 사망을 합니다. 一 남편. 人の女性の主人公がいて、その方の旦那さんは不倫をしている中で外でですね、交通事故に遭って死んでしまったんです。 그래서 남편의 고향인 이 밀양이라는 도시로 가서 피아노를 가르치는 교사가 돼요. で彼女は夫のその故郷であったミリャンという場所に行ってピアノ教室を開いて、人生をまたスタートしようとしました。 근데 그녀의 유일한 희망이었던 어린 아들마저 유괴되어서 죽고 말아요. でも彼女の唯一の希望だった自分の幼い息子さえも誘拐されて殺されてしまったんです。 이 여주인공은 극심한 고통 때문에 어떻게 해야 될까 하다가 교회를 처음으로 가서 그곳에서 안정을 찾으려고 합니다. でこの女性の主人公はもう本当にどん底絶望に陥ってどうすればよいかと言っている中で教会に行ってもう安息を得るようになるんですね。 그래서 목사님한테 자꾸 신앙을 커져가도록 하다가 용서를 해야 됩니다. 용서를 해야 됩니다. 해가지고 그 유괴범을 거기 가가지고 용서하기로 마음을 먹고 떨리는 발걸음으로 가요. それで牧師先生と相談をする中で牧師先生がその誘拐犯を許さなくてはなりませんというので、彼女は震える心と体を持ってその誘拐犯に面会に行って許すことにしたんですね。 정말 떨리는 모습으로 그 자리에 억지로 나아가고 있는데 순종하려고. 従順するという気持ち一つで震えながら面会の場所に行きます。 근데 그 유괴범이 내 아들을 죽인 그 살해범이 でもその誘拐犯、自分の息子を殺したその殺人犯が 아주 평화스러운 얼굴을 가지고 그 앞에 섭니다. すごく平安に満ちた顔で彼女の前に立ったんです。 그리고 하는 말이 뭐냐면 나는 이미 하나님께 회개하여서 용서받았어요. それで彼女に向かってこういうふうに微笑みながら言ったんですね。私はすでに悔い改めて神様に許してもらいました。 그래서 나는 지금 평온한 삶을 살고 있어요 라고 말합니다. ですから私は今平安の中で生きています。 그 말을 듣자 이 피해자 여주인공은 나도 아직 용서를 하지 않았는데 벌써 용서를 받았다라고 좌유한 그 사람을 보면서 아주 실망에 빠져요. それを聞いたこの女性の主人公は、私もまだ彼を許していないのにすでに許されたと言ってそういう平安の幸せに生きている彼を見て絶望に陥 그래서 るんです。 믿음에서 떠나가요. それで、結局は信仰から離れてしまうんですね。 문제는 영화가 아니고 실화였다라는 것이 더 큰 문제. でも問題はこれは映画ではなくて実話だったということだったんです。 이 유괴범의 말을 잘 들어보세요. 미나상- 나는 하나님께 회개했으니까 나는 더 이상 괜찮아. 나는 화평해. この誘 평강해. 拐犯の言葉を聞いてください。私は神様に悔い改めたから私はもう許されました。私は平安です。私は自由ですと。 이게 참 회개 맞아요? 皆さん本当の悔い改めでしょうか。 이게 그 게으르고 악한 누룩이 들어온 잘못된 신앙이에요. これが怠けている悪いパンダネが入ってきてしまった間違った信仰なんです。 나만 하나님 앞에서 평강하면 됐다라는 거예요. 自分だけ神様の御前で平安だったらそれでいいと。 주위에 있는 사람들을 죽이고 고통스럽게 했어도 나와 하나님과는 괜찮다라는 거예요. 그게 바른 거예요. 周りの人を苦しめておいて殺しておいて、でも自分は神様の前で自由だ、平安だ。
그거는 회개가 아니에요. これは悔い改めではありません。 삭개오를 보세요. ザーカイを見てください。 그는 정치 야쿠자예요. 깡패예요. もう彼はですね、政治のヤクザだったんです。 완전한 나라를 팔아먹고 이 뭐라고 할까요? 같은 백성들, 같은 민족들을 팔아먹는 매국노예요. その自分の돈 벌기 国、 위해서 そしてお金のために同族を売ってしまう売国奴だったんですね。 여러분 혹시 싫어하는 정치인 있습니까? 皆さんの中でも嫌いな政治家いると思います。 거짓말 많이 하는 정치인 있습니까? 嘘ばっかりつく政治家。 말하지는 마세요. 言わないでくださいね。 근데 그 사람보다 훨씬 못한 게 바로 삭개오예요. でもきっとその人よりももっと悪かったのがザーカイだったと思います。 짐승보다 못한 사람이에요. 本当に自分の国、そして民族を売ってしまう 얼마나 獣よりも獣以下だったと言えるん 많은 です 사람들을 ね。 피눈물 나게 했던 사람이 그렇게 귀여운 사람이 아니에요. 삭개오는. ですから背がちっちゃいおじちゃんの可愛いイメージではなくて、多くの人を本当に泣かせた、もう血を流して泣かせた、そういう人だったんです。 그런데 그 삭개오가 예수님을 만나잖아요. 어떤 변화가 일어나는 줄 아십니까? でもそのザーカイがイエス様に出会った時にどういう変化があったでしょうか。 이 유괴범처럼 나는 자유합니다. 하나님 앞에 감사함으로서 끝났습니까? この誘拐犯のように私は自由です、神様の御前で許されましたで終わったでしょうか。 누가복음 19장 8절 말씀입니다. ルカの19章の8節。 삭개오가 서서 주께 여짜오되 주여 보시옵소서 내 소유의 절반을 가난한 자들에게 주겠사오며 만일 네 것을 토색한 일이 있으면 4배나 갚겠나이다. ところがザーカイは立って主に言った。主よご覧ください。私の財産の半分を貧しい人たちに施します。また誰からでも私が騙し取ったものは4倍にして返します。 하나님 앞에 회개했다라고 내가 참 회개한 것 같죠? 착각하지 마세요. 神様の御前で悔い改めたからといって自分が本当に悔い改めたと思うんですね。でも勘違いしないでください。 여러분의 삶 속에서 과거에 상처 준 모든 사람한테 가서 용서를 구하는 게 참된 회개예요. 皆さんの人生の中で過去にもそして現在に至るまで傷を与えた人に言って謝罪するのが本当の悔い改めなんです。 난 하나님 앞에서 자유해. 할렐루야. 私は神様の御前で許された、自由になった、ハレルヤと。 그건 진짜 회개가 아니에요. これは真の悔い改めではないんです。 정말 회개한 사람은 가장 가까운 사람들이 알아봐요. 本当に悔い改めた人は最も近い人がそれに気づきます。 왜 거듭났다라는 말을 하는 줄 아세요? なぜ生まれ変わったというふうに言われるでしょう 물론 か。 성경의 영적인 의미도 있지만 미신자들이 봤을 때 완전 다른 사람이 됐어라는 거예요. もちろん聖書的な意味もありますけども、周りの未信者が見たときに180度別人になったという意味なんです。 제가 제일 싫어하는 말이 있는데 뭔 줄 아세요? 私が一番嫌いな言葉があるんですけども、何でしょうか。 하나님은 아시니까라는 말이에요. 神様はご存知ですという言葉なん 사람이 です、 뭐 중요해라는 말이에요. もうだから人のことは気にしなくていいと。 옆에 있는 사람과 바르게 올바른 관계를 맺지 않았으면 하나님과 지금 올바른 관계가 아니에요. 隣人と横にいる人と正しい関係を築いていないのであれば、今神様とも正しい関係を築いていないということになります。 아멘. 그것은 게으르고 악한 왜곡된 신앙이에요. 종교심이에요. それは怠け者、そして悪いこの歪曲された宗教心であります。 정말 주님이 여러분에게 어떤 말씀을 하실까요? 여러분이 예배 자리에 와서 하나님께 예배를 드리려고 했을 때 하나님이 여러분에게 어떤 말을 하실까요? 皆さんが礼拝の場に来た、そして神様に礼拝を捧げようとするときに、皆さんに神様はどういう言葉をかけてくださるでしょうか。 마태복음 5장 23절에서 26절까지입니다. マタイの5章の23節から26までです。 그러므로 예물을 제단에 드리다가 거기서 너희 형제에게 원망 들을 만한 일이 있은 줄 생각나거든. だから祭壇の上に供え物を捧げようとしているとき、もし兄弟に恨まれていることをそこで思い出したなら、 예물을 제단 앞에 두고 먼저 가서 형제와 화목하고 그 후에 와서 예물을 드리라. 供え物はそこに祭壇の前に置いたままにして出て行ってまずあなたの兄弟と仲直りをしなさい。それから来てその供え物を捧げなさい。 너를 송사하는 자와 함께 길에 있을 때 급히 사화하라. 그 송사하는 자가 너를 재판관에게 내어주고 재판관이 관여에게 내어주어 옥에 가둘까 염려하라. あなたを告訴する者とはあなたが彼と一緒に途中にある間に早く仲良くなりなさい。そうでないと告訴する者はあなたを裁判官に引き渡し、裁判官は下役に引き渡してあなたはついに牢に入れられることになります。 진실로 내게 이르노니 네가 홀이라도 남김없이 다 갚기 전에는 결탄코 거기서 나오지 못하리라.
誠にあなたに告げます。あなたは最後の1コドラントを支払うまではそこから出ては来られません。 여러분 예배 드리기 전에 더 많이 기도하려고 더 많이 예배를 드리려고 더 많이 찬양하려고 하기 전에 皆さんが礼拝を捧げる前に、もっと熱心に賛美を捧げる前に、もっと熱心に祈って、またもっと熱心に奉仕をしようとする前に、 여러분의 주위에 있는 메어진 사람들 먼저 화해하세요. 그것이 순서예요. 皆さんの周りでつながれている、縛られている人とまず和解してください。これが先なんです。 아멘. アメン。 먼저 가서 급히 일하라고 했습니다. 先ほども言って、早く仲良くなりなさいと書いてありました。 왜냐? 그것이 갚아지지 않으면 하늘은 항상 메어지게 될 것이기 때문이에요. なぜなら、それがここで解決できないならば、天はいつまでもつながっているようになるからです。 옥에 가두어진다라는 것입니다. 메어진다라는 것이에요. そして牢に入れられてしまうということは、これはつながられ縛られてしまうという意味なんです。 이 땅에서 다 풀어야지 하늘도 풀리게 됩니다. この地上で全てを解いたときに天でも解かれるようになります。 기다린다고 되는 게 아니에요. これは待つことではないんです、 더 많이 기도한다고 되는 게 아니에요. さらに祈りの時間を増やすということでもありません。 하나님의 말씀을 듣고 행하는 것으로 하늘의 문은 열어지게 되어 있습니다. 神様の御言葉を聞いて、聞いたことを実行することによって天の門は開かれるようになっています。 아, 왜 이렇게 시간이 지났는데 하나님 안 열려주세요 라고 말하지 말고 ですから、こんなに時間が月日が経ったのになぜ主よ開いてくださらないんですかとは言わずに、 내가 왜 이 말씀을 진작 깨달지 못했을까라고 한번 생각해 보세요. なぜ私がこの御言葉を悟ることができていなかったんだろうと思ってください。 왜 내가 지금 이렇게 어려운 삶을 살고 있었을까? 내가 묻고 있었으면서. なぜ私が今こんなに苦しい生活、人生を送んなきゃいけないのか、自分がこれをつなげていたんだと思ってください。 그래서 종교심과 진리를 아는 것, 이 땅에서의 종교와 하늘에서부터 오는 진리의 말씀은 뭐가 다르냐면 だから宗教心と天からやってくるこの信仰というのは何が違うかというと、 겉모습은 되게 비슷해 보이는데요. こう外見はとっても似ているように見えます。 하늘에서부터 오는 하나님의 말씀을 듣고 순종하는 사람이 하늘나라 가치관을 가진 사람이고 진리를 아는 사람이에요. 天から来る御言葉を聞いて、それに従順して実行する人が天の御国の価値観を持って、その信仰を持っている人と言えるんです。 열심을 가지고 있다고 헌신하고 있다고 이것이 다 하나님 나라 가치관이다라는 생각을 버리셔야 돼요. 熱心にやっているから、そして一生懸命献身しているから、このすべてが神の御国の価値観だという思いをまず捨てなくてはなりません。 정말 하나님의 사람이면 정말 하나님의 음성을 듣고 있으면 열매가 맺혀져야 되잖아요. 하나님의 뜻을 이루고 있으니까. 本当に神の人であって、本当に神様の御言葉を聞いているならば、もう生きている御言葉なので必ず実が結ばれるはずなんです。 도대체 뭐냐라는 것이 10년, 20년, 30년 지나고 이제는 죽음이 앞에 있는데도 아직도 아무런 일이 안 일어나고 있다면 도대체 뭐냐라는 것이에요. 10年、20年、30年、そしてもう今は死が近づいてきているのに、いまだに何の実も結んでいない、何も起きていないというならば、じゃあこれまでの人生は一体何だったのかということなんです。 나는 하나님의 뜻이 아니라 지금 종교심에 이끌려 따라가는 삶을 살고 있는 거예요, 여러분. それは皆さん、私は今神様の御心ではなくて宗教心を抱いてそれに向かって進んでいるだけなんです。 여러분 이렇게 하나님께서 이런 마음을 주시잖아요. 자꾸 네가 먼저 가야 돼, 네가 먼저 용서해야 돼, 네가 먼저 손을 내밀어야 돼라고 하잖아요. 皆さんが本当に祈っている時に神様は必ず言われるんですね。あなたが先に行って手を差し伸べなさい。あなたが先に行って許しを請いなさい。あなたが先に許しなさいと。 저도 그랬어요, 사실은. 반응이 뭐냐면 で、私もそう言われたことがありますけども、その時の反応は何かというと、 왜 하나님 저한테만 그래요? 人はみんなこう思うと思います。神様なんで私にだけ言うんですか？ 왜 나만 용서해야 되고 나만 화해를 해야 되고 왜 나만 그래요? なんで私が許さなきゃいけない、なんで私がいつも和解しなきゃいけない、なんで私がいつもっていうのが人の反応なんです。 근데 지금 제가 깨닫게 된 게 뭐냐면 내가 너무 어린아이였구나라는 거예요. でも私が今悟ることになったのは何かというと、私があまりにも幼子だったんだなと思うんです。 하나님께서 그 말씀을 통해서 뭐를 의미하시는 줄 아십니까? 神様がその御言葉を通して何を意味しておられるか分かりますか？
나를 이지매하려고 나를 힘들게 하려고 하시는 말씀이 아니고 その御言葉は私を苦しめる、私をいじめるための御言葉ではないんです。 나보다 그 사람을 더 사랑해서도 아니고 また皆さんよりも周りの人、私よりも周りの人を愛しているからそっちの味方になっているのではありません。 하나님은 내 위에 지금 메어진 것을 풀어주시기 원하신다라는 거예요. 神様は私の上に今つながっているものを解くチャンスを与えてくださっているということです。 야, 네가 그걸 풀어야지 열려. 얼마나 답답하시겠어요, 그죠? 神 부모의 様は 마음. もどかしいんですね。あなたがこれを解いた時に全ては開かれるよと。 너 힘들잖아, 알아. 근데 이것을 해야 돼. あなた今苦しいでしょ、分かるよ。でもこれを解かなきゃいけないんだよと。 그래야지 다 해결이 돼. 너 힘들라고 말하는 게 だ 아니야. からあなたを苦しめるためではなくて、それを解いた時に全てが解決するんだよと主は言われます。 아멘. 우리는 더 하나님의 말씀 안에 꼭 성장하시길 바랍니다. 私たちはもっと神様の御言葉の中でさらに成長していきましょう。 아멘. 이 마지막으로 한 이야기로 제가 이번 납골식 예배를 통해서 좀 주님께서 주신 마음이어서 좀 나누길 바래요. 最後にですね、私が今回の納骨式の礼拝を通して主が私に与えてくださった思いがあったので、それを皆さんと分かち合いたいと思います。 이 무라키 성도님의 어머님이 납골식이 있었잖아요, 그죠? この 이번에. 村木さんのお母さんのその納骨式があったんですね。 여러분 납골식을 참가해 보신 분들은 아시겠지만 그 모든 절차에 얼마나 많은 사람이 협력을 하는지 몰라요. この納骨式に参加した方は分かると思うんですけども、その式礼拝が行われるためにはどれほど多くの準備とそして人手が必要か分かると思います。 뭐 하나님이 데려가신 분은 거기서 죽고 끝나잖아요, 그죠? 本当に亡くなった方というのは亡くなってそこで自分が何かをするわけではないので終わりですね。 근데 그것을 준비해서 또 묘지에 관을 열고 닫고 엄청난 사람들이 협력을 하고 있단 말이에요. 이분을 위해서. でもその亡くなった方のために持って行ってまた墓を開いてそして閉じてというのも含めて多くの人がそこに協力しなくてなりません。 예배를 진행해 주시는 목사님도 계시고 찬양을 인도하는 분도 계시고 같이 찬양을 하고 같이 예배를 드리고 수많은 사람들이 이 한 분을 위해 지금 모였다라는 거예요. この納骨式の礼拝を導いてくださる牧師先生、そして賛美をする方、また一緒にそこに参列する方々、本当にこの一人の納骨式のために多くの方の手がそこには必要になります。 이 부분이 주목되면서 깊이 우리가 함께 나누길 바라시는 하나님의 말씀은 でその時にですね、ここに注目しながら神様が私たちに語ってくださるメッセージは 우리의 태도에 대한 하나님의 말씀인데 神様が私たちの態度に対するメッセージでした。 네가 사람의 도움 없이 죽고 나서 스스로 관을 짤 수 있느냐라는 거예요. あなたは人の手を借りずにあなたが死んだ後に自らその墓を開けることができるかと。 사람의 도움 없이 납골식을 스스로 진행할 수 있느냐라는 것입니다. 人の助けなしに自分の納骨式を自分で開くことができるか。 할 수 없으면 교만할 자격이 없다라는 거예요. そうしたら主は言われるんですね。それができないなら高慢になる資格はないと。 고집 부릴 자격도 없다라는 거예요. 意地を張る資格もないと言われました。 나는 혼자 다 하는 것처럼 아주 콧대가 높고 목이 그냥 뻣뻣이 세워져 가지고 私たちはもう自分が何でもできるかのように高慢になって鼻が高くなって歩いてますけれども、 나는 하나님만 있으면 돼요라고. 私は周りの人どうでもいい、神様だけいればいいです。 나는 사람한테 폐 안 끼치고 나는 혼자 하나님과 살 거예요. 私は人の害になることをしない、人とは関わらない神様とだけ生きていきます。 그게 얼마나 교만한 생각인 줄 아세요? それがどれほど高慢な思いか分かりますか？ 우리 인생은 하나님은 물론 필요하시지만 私たちの人生には神様はもちろん必要です。 내 주위에 도우는 손길이 없다라면 나는 스스로 존재할 수 없는 사람이. でも周りの人の助けがなければ私たちは自ら存在することができない人間なんです。 교만하게 혼자 고개 빳빳들지 말라라는 것이 겸손해지라는 것이. 主は高慢に自分を高ぶらせないで謙遜になりなさいというメッセージなんです。 그때 많은 사람들이 신세를 지게 될 것입니다. 死んだ後多くの人にですねお世話をしてもらうことになるんです。 도대체 언제 깨질 거예요? いつ砕かれるでしょうか？ 많은 크리스천들이 완전한 외톨이가 되면서 그것이 되게 거룩한 것이라고 착각해요. 多くのクリスチャンが最後孤独、一人ぼっちになってなぜか自分で正当化して
すごく清い生き方をしているって思うんですね。 인간관계를 다 끊어놓으면서 그것이 되게 경건한 삶, 나와 하나님과의 경건한 삶이라고 착각을 해요. 周りの人間関係全部切っておいて、私と神様の一対一の関係といって敬虔な生き方だと勘違いします。 히브리서 12장 14절 보시면요. ヘブルの12章の14節。 모든 사람으로 더불어 화평함과 거룩함을 쫓으라. 이것이 없이는 아무도 주를 보지 못하리라. すべての人との平和を追い求め、また清められることを追い求めなさい。清くなければ誰も主を見ることができません。 아멘. アメン。 모든 사람이라고 했습니다. すべての人と書いてあります。 여러분과 맞는 사람이 아니라 모든 사람과 화평하게 돼야 됩니다. 皆さんと会う人ではなくて、すべての人との平和を追い求めると書いてあるんです。 왜 우리가 그럴 수 있는 줄 아세요? なぜ私たちはそうできるか分かりますか？ 그 사람들에게 신세를 지게 되는 사람들이기 때문입니다. 나제나라. 그렇게 연약한 사람이기 때문이에요. 私たちは死んだ後にその方たちにの世話をしてもらう、そういう弱い存在だからです。 교만할 자격이 없는 사람이에요, 우리는. 私たちは高慢になる資格がない人間なんです。 제가 생각을 해봤어요. 私が考えてみたんですね。 만약에 주님이 아직 안 오셔가지고 제가 납골식을 했을 때, 제 납골식을 했을 때, もう私が、主がまだ来られずに、私が死んで自分の納骨式があった時、 저의 뼈를 옮기는 그 분이 私の骨を移動させるその方が、 빨리 끝나고 집에 가고 싶다. 아, 피곤해. もう早く終わって家に帰りたいんだけど疲れたな。 우리 교회 목사님이니까 들어주긴 해야 되는데 아 힘들어. 私が通っていた教会の牧師先生だから持ってあげなきゃいけないけど嫌だな。 그런 삶을 살면 안 되겠구나라는 생각이 そういうふうに言われる人生を生きてはならないなと思ったんです。 그러니까 지금 여러분 주변에 있는 사람한테 잘해야 돼요. ですから皆さん今周囲にいる人たちと親しく、その方たちに優しくしてください。 그래서 그래 모든 사람과 좋은 관계를 맺어야지. そうだ、すべての人と良い関係、平和を追い求めなくてはならないなと。 우리 모든 사람이 다 똑같은 스타일일 수는 없어요. 성향도 다 다르고. このみんなこのタイプも違うし、すべての人が気が合うということはありえません。 막 달라붙는다라는 말이 아니라 그러니까 인정하는 거예요, 그냥. もう好きにならなきゃいけないという意味ではなくて認めるんですね。 주님 안에서 은혜 안에서 내가 은혜를 받은 것처럼 은혜를 베푸는 거예요. 主の中で、恵みの中で私が恵みを受けたように恵みを施すんです。 그렇게 하지 못하면 하나님을 보지 못해요. 그게 문제인 거예요. そうできないならば神を見ることができない、それが問題なんです。 저는 많은 사람들이 자꾸 사람을 끊으면서 나는 하나님 앞에 좋은 소리를 들을 것이다라고 착각하는 분들을 보면 좀 답답해요. 정말. 너무 私 마음이 は 답답해. 多くの方が周りとの関係を断ち切りながら、なぜか神様とは敬虔な関係を築いているかのように言う人を見ると本当に心がもどかしい 이 です。 사람은 이러니까 끊고 저 사람은 저러니까 끊고 다 끊어버리는 거예요. この人はこれだから切ってしまって、あの人はあれだから全部切って、周り 그럼 全部切 무인도에 って、 사세요. 그럼. そしたら無人島に行って生きてください。 왜 여기 사는 거야 힘들게. 周りの人を苦しめるためになんでここにいるんですか？ 하나님이 그 자리에 여러분을 보내신 거예요. 神様がその場所に皆さんを送られたんです。 여러분이 그 자리에 있는 것은 하나님이 여러분을 그 자리에 보내셨으면 모든 사람과 더불어서 화평해야 되는 거예요. 이것은 명령이에요. 神様がその場所に皆さんを送られたということは、皆さんがそこにいるすべての人と平和を追い求めるということは神様からの命令なんです。 아멘. アメン。 로마서 14장 17절에서 19절 말씀입니다. ローマの14章の17から19です。 하나님의 나라는 먹는 것과 마시는 것이 아니요 오직 성령 안에서 의와 평강과 희락이라. なぜなら神の国は飲み食いのことではなく、義と平和と聖霊による喜びだからです。 이로써 그리스도를 섬기는 자는 하나님께 기뻐하심을 받으며 거기까지 읽어주세요. このようにキリストに仕える人は神に喜ばれ、ここまで読みます。 사람에게 아니 거기 말아読みますよ. 사람에게도 칭찬을 받느니라라고 했어요. また人々にも認められるのですと書いてあるんです。 하나님한테만 칭찬받는 게 아니라 사람에게도 칭찬을 받아야 돼요. だから神様にだけ褒められるのではなくて、人々にも褒められる、認められるんですね。 자꾸 하나님만 알면 돼. 하나님만 아셔. 이게 아니라니까요. だから周りは全部切っといて神様だけが知っておられる、神様だけと関係を持てばいい、これは間違っています。 19절도 있습니다. 19節。
이러므로 우리가 화평의 일과 서로 덕을 세우는 일을 힘쓰나니라고 했습니다. そういうわけですから私たちは平和に役立つこととお互いの霊的成長に役立つこととを追い求めましょう。 아멘. アメン。 화평을 오이모토 메마쇼라고 하였습니다. この平和を追い求めましょうということなんです。アメン。アメン。 오늘 제가 좀 언성이 높아졌어요. またちょっと声を荒げてしまいましたね。 근데 하나님이 주시는 것을 제가 어떻게 잠재할 수가 없어요. でも神様がくださるメッセージを静かに語ることはできません。 저도 그러고 싶은데 私も願わくはそうしたいんです。 그러면 여러분을 넓은 길로 인도하니까 그것은 싫어요. でも優しく語ると皆さんを広い道に導いてしまうのはそれはやりたくないんです。 저는 여러분의 삶 속에 하늘의 문이 다 활짝 열어졌으면 좋겠어요. 私は皆さんの人生の中で天の門が完全に開かれることを願っています。 모든 관계, 모든 경제적인 모든 문제들이 다 활짝 열어졌으면 좋겠어요. すべての人間関係、すべての経済的な問題、すべての問題がその扉がですね完全に開かれてほしいと願っています。 그리고 꼭 끊어야 될 관계 또한 있어요. 반드시 끊으세요. また皆さんの中で分かる関係だと思うんですけども断ち切らなきゃいけない関係もあるんですね。それは必ず断ち切ってください。 이게 지금 주님 이거 전 준비한 건 아닌데 주님이 지금 주시는 마음이 끊어야 될 관계도 있다라는 거예요. これは準備したものではないんですけども今主が与えてくださる思いで語っていますけれども断ち切らなきゃいけない関係は必ず断ち切らなきゃいけません。 하나님이 보낸 사람 아니면 다 끊어요. 神様が送ってくださったものじゃないそういう悪い関係を全部断ち切らなきゃいけません。 제가 지금 인생을 조금 살다 보니까 알게 된 게 뭐냐면 모든 게 관계에서 영향을 받게 되는구나라는 걸 알게 됐어요. 私が少しこの人生を生きてみて分かったことというのは全てがこの関係から影響を受けるなと分かったんですね。 나에게 보내주신 사람과의 관계가 좋을 때 이런 어떤 예전에 있었던 유혹이라든지 어떤 문제점들이라든지 이런 것이 싹 사그라드는 걸 알아요. 自分に主が送ってくださった周りの人との関係が良い時に以前の過去の問題、過去の罪、過去の誘惑こういったものから本当にこういったものが離れるようになっていきます。 근데 옆에 있는 사람과 관계가 안 좋으면 안 좋을수록 죄가 막 이쪽 저쪽으로 막 럭비공처럼 막 가요. でも 폭발을 周りの人隣にいる人との関係が悪くなればなるほどこの罪というのはラグビーボールのようにあっち行ったりこっち行ったりするんです。 그러니까 먼저 하나님에게 우리가 바르게 주님과의 깊은 교제가 있어야 되고요. ですからまず神様と私たちは正しい深い交わりを持たなくてはならないし 그리고 하나님께서 우리에게 명령하실 때 꼭 옆에 있는 사람과 화해하시기를 바랍니다. また神様が私たちに命令されるときに必ず周りの人横の人と和解してください。 아멘. 아멘. 그게 십계명이에요. それがこの実会なんです。 하늘의 문이 여러분에게 열리시는 축복이 있기를 예수 그리스도 이름으로 축복합니다. 天の門が皆さんの前で完全に開かれる祝福があるように皆さんを主の皆で祝福いたします。 아멘. アメン。 우리 같이 기도하시겠습니다. お祈りいたします。